เบิ่งดูทุกคน ตอนนี้หน้าจ่อย เบิ่งแต่ตา ตอนนี้ คือยังบ่หายเลย ข้อยคือเป็นแนวนี้วะมื้อนี้ ตอนนี้มันถ่าพ่อกับน้องชายของจอยกำลังสิมาหาเด้อ เพราะว่าจอยโทรหาแม่แล้ว พ่อกับอันน้องชายของจอยมันกำลังสิมาหา เขาเจ้าอยู่ในเฮือนนะ มื้อนี้แบบจอยอยู่นาคนเดียว แล้วจอยไปหาไต่ตัวอึ่ง แต่มันแถวนาจอยนี่จอยก็แบบบ่เคยเจอดอก แต่ว่าอันนี้จอยไปนาคนอื่น แล้วเป็นครั้งแรกที่จอยเจอแบบนี้ แล้วแบบมันเป็นเสียงแบบว่ามันคือแบบผู้คนนี่นะทุกคน แต่จอยจำได้มันเป็นเสียงของคนที่อยู่ในนานั่นแหละ เพราะว่าสมัยก่อนจอยเห็นอยู่ผู้เฒ่าอยู่ในนานั่นแล้ว ลาวก็เสียชีวิตไปนานแล้ว แต่ว่ามื้อนี้จอยได้ยินเสียงคือจั่งมันเสียงของลาวแหละ แล้วจอยละสั่นเลย จนว่าตอนแรกจอย ตอนจอยได้ยินครั้งแรก อันจอยอันเปิดไฟฉายหายวงดูบ่เห็นแล้ว แบบเปิดดูคือบ่เห็นหยังแล้ว คือแบบว่าสั่นเลยทุกคน จนแบบจอยแทบก้าวตีนออกจากบ่อนที่จอยอยู่บ่ได้เลย แล้วจอยก็แบบว่าแทบสิร้องไห้กับบ่อนเลย แต่ว่าจอยก็ก้าวออกจากนั้นมาได้ จนกระทั่งออกจากนาเขาจบ พอจากนั้นจอยก็รีบย่างไวๆ มาฮอดเถียงนา ตอนนี้คือบ่กล้าออกเถียงนาเลย ว่าสิไปโพสต์คลิปอันอยู่ทางนอก ยังบ่ฮู้สิไปโพสต์แนวใด แล้วถ่าเบิ่งคลิปเต็มเด้อ ว่าจอยสิมาอธิบายอีกเทื่อหนึ่งว่ามันเสียงแนวใด พบกันใหม่คลิปหน้า แล้วก็บ๊ายบาย